안녕하세요 티비컴과 행복한 시간이 되세요. 함께하는 이 순간을 응원합니다. 먼저 구독과 좋아요 부탁드립니다. 한글자막 by 한효정 아무것도 심지 않고 아무것도 가꾸지 않고 쇠비름이랑 하랭이 풀이 지만대로 자라고 쇠뜨기랑 가시풀이 굴러들인 망초가 풀숲을 이루고도 맵사한 나숭개가 세상의 모든 잡풀들을 초대해 서로 엉켜 살며 겨드랑이에서 풀물 찍찍 내뱉으며 평화롭게 사는 오로지 잡초만의 땅을 위해 밭 하나 사고 심내 한글자막 by 한효정